분홍색 코스모스 손에 닿는 물 대신 돌다리 아래 흐르는 시냇물 오늘 하루는 평소와 조금 다르게 보내볼까 합니다. 숨겨진 우주가 있어 난 그곳에서 오네 방황하다가 드디어 내 별을 찾은 것 같아 조용히 안아주는 나무에 기대기도 하면서 말이죠. 수영장 천장 대신 나뭇잎 사이 햇빛 하늘을 지르는 나무가 내려다보는 모습을 보면 한없이 작아지던 어느 날이 떠오르기도 하죠. 훈련이 잘 되지 않는 날 경기에서 크게 깨진 날 운동이 아니어도 내 뜻대로 뭔가 풀리지 않는 그런 날 헤드셋에 흘러나오는 음악이 편안하게 위로가 되고 그렇게 발 닿는 곳까지 걸어보기도 했었죠. 오늘은 힘든 하루는 아니었지만 언젠가 그런 날을 떠올리며 서남사 구석구석을 향해 봅니다. 활기 넘치지만 조금 삭막했던 도시와는 다르게 숲이 말없이 안아주는 것만 같습니다. 여행은 슬럼프에도 조용히 손잡아주는 훈련 메이트다.